హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు నేను చేసుకునే పెడిక్యూర్ ఇంట్లోనే, సో అది మీతో షేర్ చేసుకుంటున్నాను. దీనికోసం అనేసి హాట్ వాటర్ పెట్టుకున్నాను. సో ఈ హాట్ వాటర్ని గోరువెచ్చగా ఉంటే సరిపోతుందండి. ఇంకో పక్కన ఒక బేసిన్ తీసుకొని దాంట్లో పసుపు, యాపిల్ సైడర్ వెనిగర్ ఉంటే అది వేసుకున్నాను. ఈ వెనిగర్ ద్వారా మనకి లోపల ఉండే డెడ్ స్కెల్స్ అవన్నీ కూడా బయటికి రిమూవ్ అవుతాయి. అండ్ పసుపు యాంటీబయాటిక్, అది అందరికీ తెలుసు కదా. ఇక్కడ ఏంటంటే ఈ యాపిల్ సైడర్ వెనిగర్ నాది ఎక్స్పైరీ అయిపోయింది. సో నేను అందుకని అవుటర్ అంటే కాళ్ళ వాటి కోసం అనేసి ప్రత్యేకంగా అలా వదిలేసాను. అండ్ దీన్ని నేను ఇలాగా ఒక 20 మినిట్స్ ఈ వాటర్లో సోక్ చేసి ఉంచాను. హాట్ వాటర్ ప్లస్ ట్యూమర్, అది పసుపు ప్లస్ యాపిల్ సైడర్ వెనిగర్లో 20 మినిట్స్ సోక్ చేశాక మళ్ళీ వాటర్ చేంజ్ చేసుకొని, సో లూక్ వామ్ వాటరే, గోరువెచ్చని నీళ్ళల్లోనే షాంపూ అనేది వేసుకున్నాను. ఇది షాంపూ కాకుండా మీరు ఇంకేమైనా కూడా సోప్ లాంటిది వేసుకోవచ్చు. బాతింగ్ సోప్ అలాంటిది ఏమైనా ఉంటే కూడా వేసుకోవచ్చు. నేనైతే షాంపూ యూజ్ చేస్తున్నాను. సో ఇక్కడ ఇంకొక 20 మినిట్స్ సోక్ చేశాను. ఎక్కడైతే పగుళ్ళు ఎక్కువగా ఉన్నాయో అక్కడ రాస్తున్నానండి, అంటే రబ్ చేస్తున్నాను. కాలికి రబ్ చేస్తూ సోక్ చేసుకుంటున్నాను. కొంచెం వాటర్ వేడిగా ఉండడం వల్ల నీళ్ళలో ఉంచుతూ బయటికి తీస్తున్నాను. దాని తర్వాత ఇలాంటి బ్రష్ మనకి మార్కెట్లో దొరుకుతుంది. ఇక్కడ స్టోన్ వచ్చేసి 4 సైడ్స్ 4 డిఫరెంట్ యాంగిల్స్లో ఉంటాయన్నమాట. మీరు అలాంటిది కొనుక్కుంటే సరిపోతుంది. నేను ఇక్కడ చూస్తున్నారు కదా, ఇలాంటి బ్రష్ మీకు అవైలబుల్ లేనప్పుడు టూత్ బ్రష్ ఉంటే టూత్ బ్రష్తో కూడా మీరు ఇలాగా స్క్రబ్ చేసుకుంటే దానివల్ల ఏమవుతుంది అంటే అక్కడ ఉండేటటువంటి డెడ్ స్కిన్ మనం ఇలా బ్రష్ చేయడం వల్ల మొత్తం రిమూవ్ అయిపోతుంది. సో నా పగుళ్ళు చాలా తీవ్రంగా ఉన్నాయి, అంటే చాలా ఎక్కువగా ఉన్నాయి కనుక నాకు ఇది 1 డేలో క్యూర్ అవ్వదు. ఇలా నేను డైలీ చేస్తేనే నాకు నెమ్మదిగా స్లోగా క్యూర్ అనేది అవుతుంది. ఇక్కడ నా బ్రష్ అనేది పాడైపోయింది. నేను వేరే దాంతో చేయడానికి ట్రై చేస్తున్నాను, అంటే ఇంకొక యాంగిల్లో ఉండే దాంతో చేయడానికి ట్రై చేస్తున్నాను. చేస్తూ వాటర్లోనే క్లీన్ చేస్తూ మళ్ళీ వాటర్లో డిప్ చేసుకుంటూ మళ్ళీ క్లీన్ చేయాలి. సో ఇలాగా మనము ఒక 2-3 టైమ్స్ క్లీన్ చేసుకుంటే ఆ రోజుకి అక్కడ డెడ్ స్కిన్ అనేటటువంటిది ఎంతవరకు తడిసి నాని ఉంటుందో అది రిమూవ్ అవుతుంది. దాని తర్వాత పూర్తిగా డ్రై చేసుకోండి. నేను ఇక్కడ సైబాల్ని యూజ్ చేస్తున్నాను. మీరు ఇది కాకుండా ఏ మాయిశ్చరైజింగ్ క్రీమ్ అయినా రాసుకోవచ్చు. లేదంటే నేను కాళ్ళ పగుల కోసం ఇంట్లో ఆల్రెడీ ఒక లోషన్ లాంటిది ప్రిపేర్ చేశాను. దాన్ని నేను ఐ బటన్లో కానీ కింద డిస్క్రిప్షన్లో కానీ ఇవ్వడానికి చూస్తాను. ఇక్కడ నేను సైబాల్ని ఎందుకు యూజ్ చేస్తున్నానంటే నాకు ఇక్కడ క్రాక్స్ అనేవి బాగా పెద్దగా అయిపోయి బ్లడ్ కూడా వస్తుంది. సో ఇలాంటి టైంలో అయితే నాకు సైబాల్ అనేటటువంటి చాలా త్వరగా రికవర్ అవుతాను. అందుకని నేను సైబాల్ యూజ్ చేస్తున్నాను. మీకు ఇంకో వీడియోలో సైబాల్ ఎఫెక్ట్స్, అంటే ఈ సైబాల్ వల్ల ఉండే ప్రయోజనాల గురించి కూడా నేను ఇంకో వీడియో మీకు చేసి పోస్ట్ చేస్తాను. ఇక్కడ నాకు ఎక్కడెక్కడ పగుళ్ళు అనేటటువంటివి ఉన్నాయో దాన్ని అప్లై చేసుకొని ఒక 10 మినిట్స్ అలా వదిలేస్తున్నాను. మీకు సాక్స్ అలవాటు ఉంటే సాక్స్ వేసేసుకోండి. నాకు సాక్స్ అనేది అలవాటు ఉండదు, అందుకని నేను సాక్స్ వేయకుండా అలా ఆరబెట్టేసుకొని అప్పుడు ఇది పడుకునే ముందు చేశారనుకోండి బాగా ఎఫెక్ట్ ఉంటుంది. పగలు చేసుకున్నా సరే మనము ఒక 2-3 అవర్స్ పని చెయ్యము అనే టైంలో చేసుకుంటే మీకు ఎఫెక్ట్ అనేది బాగా తెలుస్తుందండి. ఇది నేను ఇలా చేసుకుంటాను. హోప్ మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా నా ఛానల్ని బెల్తో సబ్స్క్రైబ్ చేసుకోండి. బెల్తో సబ్స్క్రైబ్ చేసుకున్నాక పక్కనే ఆల్ అనే సింబల్ వస్తుంది, అది కూడా క్లిక్ చేయండి. థ్యాంక్ యూ.